నేను ఈ ఛానల్లో ఐ వుడ్ లైక్ టు బీ ట్రాన్స్పరెంట్ విత్ యూ గైస్. సో ఇక్కడ మీరు చూస్తున్నది డోర్ ఇన్ డోర్ పోర్షన్ ఆఫ్ రెఫ్రిజిరేటర్. ఇదంతా నేను ఫ్రీజర్లో సర్దక ముందు తీసిన క్లిప్స్. ఎలా ఉందో నేను అలా వీడియో తీశాను, ఏమీ సర్దకుండా. సో యూ విల్ హ్యావ్ ఎన్ ఐడియా. ఈవెన్ రెఫ్రిజిరేటర్ సెక్షన్లో కూడా ఎక్కడ ప్లేస్ ఉంటే అక్కడ ఈ ప్యాకెట్స్ ఫిల్ చేసేసాను, బికాజ్ ఫ్రీజర్లో ప్లేస్ లేదు, అది కూడా ఓవర్ఫ్లో అవుతుంది. ఇది ఫ్రీజర్ సెక్షన్. ఇందులో కూడా సేమ్ కండిషన్. సో అందుకే అప్రైట్ ఫ్రీజర్ తీసుకున్నాము. దీన్ని అప్రైట్ ఫ్రీజర్ అంటారు. ఇందులో నార్మల్ రెఫ్రిజిరేటర్ లాగా షెల్ఫ్స్ ఉంటాయి. సో గ్రాసరీస్ సర్దుకున్నప్పుడు అన్నీ క్లియర్గా కనిపిస్తాయి ఫర్ బెటర్ ఆర్గనైజేషన్. ఇది $225 పెట్టి కొన్నాము సామ్స్లో. గ్రాసరీస్ అన్నీ రెఫ్రిజిరేటర్లో నుంచి మూవ్ చేసేస్తున్నాను ఫ్రీజర్లోకి. కొంచెం క్లీన్ చేసి అన్నీ నీట్గా సర్దేసుకుంటున్నాను. డోంట్ గెట్ మీ రాంగ్, నేను మిమ్మల్ని ఫ్రీజర్ ఇంకోటి కొనుక్కోండి అని సజెస్ట్ చేయట్లేదు. బట్ మాలాగా బల్క్లో ఎవరన్నా కొనుక్కోవాల్సిన సిట్యువేషన్స్ ఉంటే ఇది ఒక మంచి ఆప్షన్ అని చెప్పడానికి నేను ఇది ఈ వీడియోలో షేర్ చేస్తున్నాను. ఇప్పుడు మీకు వైట్ కవర్స్లో కనిపిస్తున్న గ్రాసరీస్ అన్నీ నాకు ఇండియా నుంచి మా మమ్మీ పంపించారు. కందిపప్పు, పెసరపప్పు, ఇడ్లీ రవ్వ, మినప్పప్పు లాంటివి 2 kgs పంపించారు చెప్పకుండా. పాండమిక్ టైంలో ట్రావెల్ చేయటం ఇబ్బంది అవుతుంది అనేసి ఆ పని చేశారు. అండ్ ఒరిజినల్ రెఫ్రిజిరేటర్లో నుంచి ఫ్రీజర్లోకి ఇలా అన్నీ నీట్గా సర్దేసుకున్నాను. అండ్ ఇప్పుడు నా రెఫ్రిజిరేటర్ చూడటానికి నీట్గా ఉంది. నేను రీఆర్గనైజ్ చేసుకున్నాక కరెంట్ ఇలా ఉంది నా రెఫ్రిజిరేటర్ అండ్ ఫ్రీజర్ సెక్షన్స్. కొత్త ప్యాకెట్స్ ఉంటాయి కదా గ్రాసరీస్, అవన్నీ కూడా నేను ఫ్రీజర్లోకి షిఫ్ట్ చేసేసుకున్నాను. అండ్ నేను రీఫిల్ చేసుకునే ఐటమ్స్ ఫ్రీక్వెంట్గా వాడేవి ఇక్కడ ఉంచుకున్నాను. ఇది నేను సర్ది కూడా ఒక 3-4 days అవుతుంది, బట్ నాకు వీడియో షూట్ చేయడానికి వీలు కాలేదు. సో ఇవాళ షూట్ చేస్తున్నాను. మీకు క్లోజప్లో కూడా అన్నీ నేను చూపిస్తాను 1 by 1. నేను ఇంట్లోనే పెరుగు తోడు పెట్టుకుంటాను. ఈ 2 గిన్నెల్లో ఎప్పుడు పెరుగు ఉంటుంది. అయిపోయిన వెంటనే ప్రిపేర్ చేసేసుకుంటాను. దానికి హోల్ మిల్క్ వాడతాను. సో ఆ బాటిల్ ఎప్పుడు అక్కడే ఉంటుంది, అదే ప్లేస్లో. అండ్ ఇవి శనగలు నానపెట్టి బాయిల్ చేసి ఉంచుతాను 2 daysకి సరిపడా. లంచ్ బాక్స్లో సాలెడ్తో పాటు అది పట్టుకెళ్తారు. అండ్ ఇక్కడ కనిపించేది మజ్జిగ చారు. నైట్ డిన్నర్లోకి ఇది ప్రిపేర్ చేసుకున్నాను. అండ్ కింద కనిపించే ప్లేస్లో యూజువల్గా ఇడ్లీ పిండి, అట్టుపిండి చేసుకున్న గిన్నెలు ఉంటాయి. అండ్ పక్కనే ఎగ్స్ ఉన్నాయి. ఇక్కడ కనిపించేవన్నీ పికిల్స్ నాకు ఇండియా నుంచి మా మమ్మీ చేసి పంపిస్తారు, ఇంట్లోనే చేస్తారు. ప్యాకేజ్ రాగానే నేను ఇలా గ్లాస్ బాటిల్స్లోకి ట్రాన్స్ఫర్ చేసుకుంటాను. అండ్ ఈ మధ్యనే లేబుల్స్ కూడా చేశాను, ఈజీగా తెలుస్తుంది అని. అండ్ ఈ బిన్స్లో ఆర్గనైజ్ చేసుకోవడానికి రీజన్ ఏంటి అంటే ఈజీగా యాక్సెస్ ఉంటుంది వెనకాల ఉన్నవి కూడా. బట్ కింద అయితే సపోర్ట్ పెట్టి లాగాలి, అదర్వైజ్ బ్రేక్ అయ్యే ఛాన్సెస్ ఉంటాయి. జస్ట్ టు బీ సేఫ్ కింద సపోర్ట్ పెట్టి లాగుతున్నాను నేను. అండ్ అక్కడ కనిపించేది మ్యాంగో తురుము. దాంతో నేను పప్పు చేసుకుంటాను, పచ్చడి చేసుకుంటాను, కావాలంటే పులిహోర కలుపుకోవచ్చు, రకరకాలు చేసుకోవచ్చు. అండ్ ఇది చింతపండు పులుసు. చింతపండుతో పాటు పులిహోర చేసుకోవడానికి పులుసు కూడా రెడీగా చేసి పంపిస్తారు నాకు. అండ్ ఇవి డిఫరెంట్ కైండ్స్ ఆఫ్ పికిల్స్.
పక్క బాటిల్స్లో కూడా కొన్ని పికిల్స్ ఉన్నాయి. లెమన్ పికిల్, అది గోంగూర పండుమిర్చి పికిల్. అండ్ ఇక్కడ కనిపించేది చింతకాయ తొక్కు అండ్ పక్కనే గోంగూర తొక్కు ఉంది. ఈ చింతకాయ తొక్కుతో పప్పు చేసుకోవచ్చు, ఎండుమిర్చి పచ్చిమిర్చి యూస్ చేసి రోటి పచ్చడి చేసుకోవచ్చు. మనకి ఇక్కడ చింతకాయలు దొరకవు కాబట్టి ఆ టేస్ట్ మిస్ అవ్వకుండా ఇది ఒక ఆల్టర్నేటివ్. అండ్ ఇది గోంగూర తొక్కు, దీంతో కూడా అంతే పప్పు చేసుకోవచ్చు, పచ్చిమిర్చితో పచ్చడి నూరుకోవచ్చు. అండ్ నాన్ వెజ్ తినే వాళ్ళైతే చికెన్ గోంగూర, మటన్ గోంగూర కూడా కుక్ చేసుకోవచ్చు. యూజువల్గా గోంగూర ఎక్స్పెన్సివ్ ఉంటుంది ఇక్కడ, మాకు కొనుక్కుందామన్నా దొరకదు ఆల్వేస్. సో అలాంటప్పుడు ఆ టేస్ట్ మిస్ అవ్వకుండా ఇది. అండ్ ఇది స్టోర్ బాట్ అల్లం వెల్లుల్లి పికిల్, ఎమర్జెన్సీస్కి పనికొస్తుందని ఒకటి ఉంటుంది. నేను కూడా ఇంట్లో చేసి పెట్టుకుంటాను స్మాల్ క్వాంటిటీస్లో. అండ్ అది చిక్కుడుకాయ పికిల్. ఇక్కడ బిన్స్లో కూడా కొన్ని బాటిల్స్ ఉన్నాయి. కాశ్మీరీ చిల్లీ పౌడర్, గసగసాలు, స్వీట్ అండ్ కోకోనట్ అలాంటి ఐటమ్స్ ఉన్నాయి. అండ్ వెనకాల కొన్ని బేకింగ్లో యూస్ చేసే ఎసెన్స్ ఉన్నాయి. అండ్ ఆ పక్కనే నా న్యూట్రిషన్ బార్స్ ఉన్నాయి. ఈజీగా యాక్సెస్ ఉంటుందని ప్యాకెట్స్లో నుంచి తీసేసి అందులో అరేంజ్ చేసేసుకున్నాను. అండ్ ఇవి మ్యాంగోస్. అండ్ ఇక్కడ వెజిటబుల్స్ మేము యూజువల్గా గ్రాసరీస్ హెచ్ఈబీలో తీసుకుంటాము, బట్ ఆ వంకాయలు కనిపించేవి మాత్రం ఫిలిపినో స్టోర్లో తీసుకున్నాము. అండ్ ఈ బాక్సెస్లో కొత్తిమీర అండ్ పచ్చిమిర్చి ఉన్నాయి. అండ్ అది కూర రెట్టి, అది కూడా హెచ్ఈబీలో తీసుకున్నాము. అండ్ కింద సాలెడ్కి సంబంధించిన స్టఫ్ ఉంది. లెటస్ అండ్ ఆ బీరకాయ కూడా ఫిలిపినో స్టోర్లో తీసుకున్నదే. అండ్ ఈ సొరకాయ కూడా ఫిలిపినో స్టోరే. ఇది హెచ్ఈబీలో ఈ కుకుంబర్స్ అలాంటివి, క్యారెట్స్ అలాంటివి. అండ్ ఇవి కూడా నేను ఫ్రీక్వెంట్గా రీఫిల్ చేసుకునే ఐటమ్స్ ఇక్కడే ఉంచుకున్నాను. అండ్ టీ పౌడర్, కాఫీ పౌడర్ లాంటివి ఫ్రిడ్జ్లో ఉంటే కొంచెం ఫ్రెష్గా ఉంటాయి ఎక్కువ రోజులు, సో నేను అవి కూడా ఫ్రిడ్జ్లోనే పెట్టుకుంటాను. అండ్ కింద కొన్ని వడియాలు ఉన్నాయి, అవి ఇండియా నుంచి వచ్చిన వడియాలే. అండ్ ఆ పక్కన సమ్ కైండ్ ఆఫ్ చిప్స్ పెళ్ళిళ్ళలో పెడతారు మనకి, అవి స్టోర్ బాట్ బట్ ఇండియా నుంచి పంపించారు. అండ్ ఇవి అప్పడాలు. అండ్ ఈ డోర్ ఇన్ డోర్లో పై సెక్షన్లో కొన్ని మిల్క్ ఉన్నాయి. అండ్ హాఫ్ కట్ చేసిన ఆనియన్ ఉంది ఆ బాక్స్లో. అండ్ చపాతీ డో, అది ఓవర్ నైట్ ఓట్స్ కోసం 2% మిల్క్ వాడతాము, సో అది ఆ బాటిల్ అక్కడ ఉంది. అండ్ ఇవి నార్మల్ కాఫీ పౌడర్, బూస్ట్, బాదం పౌడర్ లాంటివన్నీ అక్కడ ఉన్నాయి. అండ్ ఇక్కడ కనిపించే జార్స్ అన్నిట్లో నేను కొన్ని మసాలాస్ ఇంట్లో చేసుకున్నవి స్టోర్ బాట్ కూడా ఇలాంటి బాటిల్స్లో పెట్టేసుకున్నాను, ఫ్రెష్గా ఉంటాయి అనేసి. అండ్ లేబుల్ చేసేసుకున్నాను. అండ్ నేను లేబుల్ చేసేటప్పుడు స్టోర్ బాట్ అయితే వాటి బ్రాండ్ కూడా రాస్తాను, రీఫిల్ చేసుకునేటప్పుడు డిఫరెంట్ బ్రాండ్స్ మిక్స్ అవ్వకుండా. అండ్ అలాగే ఈజీగా తెలుస్తుంది అని రిపీట్ చేయాల్సి, ఒకవేళ నచ్చితే అదే బ్రాండ్ని రిపీట్ చేస్తాను, అదర్వైజ్ మారుస్తూ ఉంటాను. చూస్తున్నారు కదా, ఫిష్ మసాలా, చికెన్ మసాలా అవన్నీ ఉన్నాయి. కింద ఉన్న బాటిల్స్ అంత ఫ్రీక్వెంట్గా వాడము, సో అవి కింద పెట్టేశాను. నేను ఎక్కువగా నేను చేసుకున్నవే వాడటానికి ఇష్టపడతాను. అండ్ ఇక్కడ జ్యూస్ ఉంది అండ్ పక్కన వాటర్ ఉన్నాయి. వాటర్ అందులో నుంచి ఫిల్ చేసి బాటిల్స్లో పెట్టుకుంటాను, ఈజీగా తీసుకుని వెళ్ళిపోవచ్చని. అండ్ ఇవి కూడా సాంబార్ పౌడర్, ఎంటీఆర్ బ్రాండ్. పక్కనే రసం పౌడర్ ఉంది, అది ప్రియా. అండ్ ఇక్కడ కనిపించేది నేను ఇంట్లో చేసుకున్న సాంబార్ పౌడర్. ఇది ఎప్పుడన్నా రెడీగా అవైలబుల్ లేకపోతే స్టోర్ బాట్వి వాడుతూ ఉంటాను. అండ్ ఇది నేను ఇంట్లో తయారు చేసుకున్న
అల్లం వెల్లుల్లి పేస్ట్ స్మాల్ క్వాంటిటీస్లో చేసుకుంటాను. అండ్ ఎవరన్నా ఈ మాయిశ్చరైజర్ వాడుతున్నట్టయితే ఇది రెఫ్రిజిరేట్ చేసుకోండి, అదర్వైజ్ ఎవాపరేట్ అయిపోతుంది. అండ్ ఇక్కడ వాటర్ బాటిల్స్ అండ్ సమ్ సోడా ఉన్నాయి. యూజువల్గా హ్యాండీమ్యాన్ ఆర్ గ్రాస్ కట్టర్ వస్తారు కదా, వాళ్ళకి ఇస్తూ ఉంటాము ఏది కావాలంటే అది. సో అవి ఎప్పుడు అక్కడ ఉంటాయి. అండ్ పైన మెడిసిన్స్ ఉన్నాయి, అవి నేను అంత క్లోజప్లో చూపించట్లేదు. ఇది ఫ్రీజర్ సెక్షన్. ప్రస్తుతం అయితే టాప్ షెల్ఫ్ అంతా ఖాళీగా ఉంది. అండ్ కింద ఎండుమిర్చి, చింతపండు లాంటివి జిప్లాక్స్లో ట్రాన్స్ఫర్ చేసుకుని పెట్టుకున్నాను, ఈజీగా కనపడతాయని. అండ్ ఆ పక్కనే గ్యాస్కెట్స్ ఉన్నాయి, ఎక్స్ట్రా గ్యాస్కెట్స్. ఆ పక్కన నేను యూజ్ చేసే గ్యాస్కెట్ ఉంది. ప్రెషర్ పోకుండా నేను వాష్ చేయంగానే డీప్లో పెట్టేస్తాను. అండ్ కింద మనకి గ్రాసరీస్ అన్నీ 2 pounds బ్యాగ్స్లో వస్తాయి కదా యూజువల్గా. హాఫ్ నేను కంటైనర్లో వేసుకుని ప్యాంట్రీలో పెట్టుకుంటాను అండ్ హాఫ్ ఇలా ఫ్రీజ్ చేసేసుకుంటాను. అండ్ ఆ పక్కనే నట్స్ ఉన్నాయి, కాస్కోలో బల్క్లో వస్తాయి కదా. అండ్ కొన్ని ఇండియా నుంచి పంపించిన నట్స్ కూడా ఉన్నాయి, చెప్పకుండా పంపించారు నాకు. అండ్ కింద అన్నీ కనిపించేవన్నీ పికిల్స్. మా మమ్మీ నాకు యూజువల్గా 1.5-2 kgs పంపిస్తారు ఈచ్ వెరైటీ. అండ్ డిఫరెంట్ ప్యాకేజెస్లో పంపిస్తారు, లైక్ 3/4 kg, 1/2 kg ప్యాకెట్స్లో. నాకు రీఫిల్ చేసుకోవడానికి ఈజీగా ఉంటుందని. లేబుల్ ఉంటుంది కాబట్టి నాకు ఏది కావాలంటే అది ఈజీగా నేను రీఫిల్ చేసేసుకుంటూ ఉంటాను. ఈ ప్యాకింగ్ కూడా మా మమ్మీ తనే ఇంట్లో చేసేసుకుంటారు. ప్యాకింగ్ చేసే మెషిన్ అమెజాన్లో తెప్పించుకున్నారు. అండ్ కవర్స్ కిరాణా స్టోర్స్లో అలా తీసుకున్నారు అనుకుంటా. సో నాకు ఏ సైజెస్లో కావాలంటే ఆ సైజెస్లో తనే చేసి పంపిస్తారు ఓపిక్గా. ఇక్కడ కనిపించేదంతా ఈ బిన్లో హోల్ గరం మసాలాకి సంబంధించిన స్టఫ్ ఉంది. అండ్ నేను ప్యాంట్రీలో కొన్ని జార్స్లో ఉంచుకుంటాను అండ్ మిగిలినవి ఇలా ఫ్రీజ్ చేసేసుకుంటాను. 1 year 2 years అయినా ఫ్రెష్గా ఉంటాయి, ఘాటు పోకుండా. అండ్ ఇక్కడ కనిపించేది చింత చిగురు. దీంతో నేను పప్పు చేసుకుంటాను, పచ్చడి చేసుకుంటాను అండ్ కూర చేసుకుంటాను. నాన్ వెజ్ తినే వాళ్ళైతే చికెన్, మటన్ అలాంటివి కూడా చేసుకోవచ్చు. అండ్ ఇది ఉసిరికాయ, దీంతో కూడా అంతే, సేమ్ పప్పు, రోటి పచ్చడి, పులిహోర ఏది కావాలంటే అది చేసుకోవచ్చు. అండ్ ఇది వాక్కాయ, నాకు ఇది ప్యాకేజ్లో పంపించారు. 5 days పట్టింది ప్యాకేజ్ రావటానికి, బట్ పాడైపోకుండా వచ్చింది. అండ్ దీంతో నేను పప్పు చేసుకుంటాను. ఇక్కడ ఇప్పుడు నేను మీకు చూపించిన చింత చిగురు, ఉసిరికాయ, గోంగూర ఇలాంటివన్నీ కూడా నాకు మా మమ్మీ ఎలా చేసి పంపిస్తారు అని తెలుసుకోవాలనుకుంటే జస్ట్ లెట్ మీ నో, నేను ఒక వీడియో చేయడానికి ట్రై చేస్తాను. ఇక్కడ కనిపించేది డ్రై బఠానీ, నేను సోక్ చేసి ఫ్రీజ్ చేసుకుంటాను. బిర్యానీస్ అండ్ పూరీ కర్రీ లాంటి వాటిలోకి యూజ్ చేసుకుంటాను. కింద కనిపించే బెన్లో అన్ని మిస్లీనియస్ ఐటమ్స్ ఉంటాయి, డిఫరెంట్ కైండ్స్ ఆఫ్ పౌడర్స్, మిరియాల పౌడర్ అనుకుంటా అది. అండ్ పక్కన సొంటి, ఇది హోమ్ మేడ్ సాంబార్ మసాలాలో నేను యూజ్ చేస్తాను. అండ్ ఇంకెక్కడ దొరకకపోతే ఇక్కడ వెతుక్కుంటాను నేను ఐటమ్స్. ఈ ఫ్రీజర్ బిన్లో అవి ములక్కాయలు, అవి మా చెట్టువే. ఇన్ సీజన్ అప్పుడు ఇలా కొన్ని స్టోర్ చేసి పెట్టుకుంటాను, సీజన్ కానప్పుడు వాడుకోవడానికి. అండ్ ఇది పచ్చి కొబ్బరి, నేను తురిమి కొంచెం పెట్టుకుంటాను, క్యారెట్, కొబ్బరి లాంటి కర్రీస్ చేసుకోవడానికి. అండ్ మీరు ఇంతకుముందు చూసిన క్లిప్స్లో కొబ్బరి చిప్పలు చూసారు కదా, అవి బ్రేక్ చేసి నేను ఇలా జిప్లాక్లో స్టోర్ చేసుకున్నాను, స్పేస్ సేవ్ అవుతుందని. అండ్ ఇది ఆల్మోస్ట్ ఎంటీ ఉంది ఈ బిన్. ఒక చిన్న టబ్ ఐస్ క్రీమ్ ఉంది, ఐ థింక్ అది కోవా అండ్ బటర్. అండ్ దిస్ కంప్లీట్స్ ద ఫ్రీజర్ ఆర్గనైజేషన్. ఇప్పుడు చాలా ఎంటీగా, స్పేషియస్గా ఉంది. నేను ఇవి ఇంట్లోనే లేబుల్ చేసుకున్నాను, ఒక పీస్ ఆఫ్ పేపర్ కట్ చేసి దాని మీద పెన్తో రాశాను డిఫరెంట్ నేమ్స్. అండ్ దాని మీద నేను ఒక సెల్లో టేప్ అతికించేసాను, ఇంక్ బ్లీడ్ అవ్వకుండా. మాయిశ్చర్ ఉంటుంది కదా ఫ్రిడ్జ్లో, సో
అది ఇవి లేబుల్ చేసి ఆల్మోస్ట్ 1 ఇయర్ అయింది, ఏమీ పాడవలేదు. అండ్ ఈ బాటిల్స్ లేబుల్ చేయడానికైతే నేను జస్ట్ ఎడిసివ్ పేపర్ మీద పెన్సిల్తో రాశాను. రెఫ్రిజిరేటర్ అవుట్ సైడ్ సర్ఫేసెస్ క్లీన్ చేయడానికి నేను ఈ క్లీనర్ వాడుతున్నాను. ఇన్సైడ్ అయితే జస్ట్ నేను వాటర్తో తుడిచేస్తాను, క్లీనర్స్ ఏమీ వాడను. ఇది డైరెక్ట్గా రెఫ్రిజిరేటర్ మీద స్ప్రే చేయకుండా ఒక మైక్రోఫైబర్ క్లాత్ మీద స్ప్రే చేసి దాంతో వైప్ చేస్తే బాగుంటుంది, ఎఫెక్టివ్గా క్లీన్ అవుతుంది. I hope you enjoyed watching today's video. అట్లీస్ట్ కొన్ని టిప్స్ హెల్ప్ఫుల్ అయ్యాయి అని అనుకుంటున్నాను. అండ్ వన్స్ అగైన్ నా ఛానల్ని కొత్తగా సబ్స్క్రైబ్ చేసుకున్న వాళ్ళకి ఐ రియలీ అప్రిషియేట్ ఇట్ అండి. అండ్ అలాగే ఇవాళ నా ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నట్లయితే అండ్ నా కంటెంట్ నచ్చుతుంది అనుకుంటే ప్లీజ్ ఐ రిక్వెస్ట్ యూ టు సబ్స్క్రైబ్. అలాగే మీరు నా ప్యాంట్రీ టూర్ చూడాలి అని అనుకుంటే జస్ట్ లెట్ మీ నో. ఈ వీడియో చూసాక మీకు ఏమైనా క్వశ్చన్స్ ఉంటే యూ కెన్ ఆల్వేస్ మెసేజ్ మీ. ఇన్స్టాగ్రామ్లో డైరెక్ట్ మెసేజ్ చేయొచ్చు, ఆర్ ఇక్కడ యూట్యూబ్లో కామెంట్స్ చేసిన ఐ విల్ respond to each one of you. Hope to see you next week. Thank you for watching today's video. Till then, take care and stay safe.